အားလုံးပဲမင်္ဂလာပါ Banska ရဲ့တင်ဒားရေးကနေကြိုဆိုပါရစေဒီချိန်ကတော့ Banska ရဲ့ Grade 7 Summit ပါရယာအားလုံးကိုတင်ပြပေးသွားမယ်ဒီချိန်တော်ဝင်ခန့်ဖြစ်ပါတယ်ဒီနေ့သားတို့သမီးတို့ကိုဒီချိန်တင်ပြပေးမယ်ပါရယာလေးကတော့တင်းရှားပါရယာလေးပဲဖြစ်ပါတယ်အခန်း3အပိုင်းဂိမ်းနဲ့ဒရမဂိမ်းညာဆိုရဲခေါင်းစဉ်လေးအောက်မှာဒီချိန်ကဒီနေ့ဒရမဂိမ်းအကြောင်းအရာလေးနဲ့ပတ်သက်ပြီးတော့တင်ပြပေးသွားမယ်ကဲပထမအောင်ဆုံးကလေးတို့ကဒရမဂိမ်းလေးကိုစတင်ပြီးရောကြည့်ကြည့်ရအောင်အဲ့မှာဥမာတင်မှာရှင်တို့စနစ်ဒရမ34ကိုတဲ့နေရာလိုက်တန်ဖိုးများသုံး၍ရေးခိုင်းတယ်ဒီမှာပထမအောင်ဆုံးသားတို့သမီးတို့က graces မှာဒီဒရမဂိမ်းလေးတွေအကြောင်းကိုသင်ကြားပြီးသားဖြစ်တယ်ပထမအောင်ဆုံးရှင်တို့ကပြန်ပြီးတော့နှွေးရမယ်ဆိုရင်စနစ်ဒရမ34အဲ့မှာရှင်တို့ကဒရမရဲ့ရှေ့ကဂိမ်းလေးကိုရှင်တို့ကကိန်းဖြည့်လေးတွေရဲ့ပုံစံနဲ့စင်ပြီးရေးလို့အားကကိန်းဖြည့်တွေရဲ့ပုံစံတိုင်းပဲရှင်းရေးမယ်အဲ့ဒီမှာနှစ်ဆိုတဲ့ကိန်းလေးဒီဘယ်နေရာမှာရှိမှာလဲဆိုရင်ခုနေရာမှာရှိမယ်တက်ကကျော်10နေရာမှာရှိမယ်တဒမရဲ့နောက်ကကိန်းလေးကရှင်းလို့ကဘယ်နေရာမှာရှိမှာလဲဆိုရင်10လီစိတ်တဒမရဲ့နောက်ကကိန်းလေးဒီ10လီစိတ်ဆိုတဲ့နေရာမှာရှိမယ်အဲ့ဒါပြီးသွားပါလာမှာလေယာလီစိတ်လာမယ်ဟုတ်လားရှင်းဒီမှာ10ခုဒရမဂိမ်းလေးလာမယ်အဲ့ဒီနောက်ကဂိမ်းလေးဒီ10လီစိတ်လာမယ်10လီစိတ်ပြီးဘာလာမှာလဲဆိုရင်ယာလီစိတ်လာမယ်ယာလီစိတ်နောက်ထပ်ဂိမ်းလေးဖတ်ထပ်ပါလာမယ်သူရှင်တို့ကဘာရှိမှာလဲဆိုရင်ထောင်လီစိတ်လေးရှိမယ်အဲ့ဒီမှာကလေးတို့ပြီးထားတာစနေဒရမ34 10လီစိတ်ကရှင်တို့ကကြတော့အပိုင်းဂိမ်းနေနဲ့ပြောမယ်ဆိုရင်10ပုံပုံတစ်ပုံဟုတ်လား10လီစိတ်လေးဒီရှင်တို့ကဘာကိုပြောချင်တာလဲဆိုရင်10ပုံပုံတစ်ပုံကိုပြောချင်တာဒါဆိုဆယ်ဒီစိတ်ဒီဆယ်ပုံပုံတပုံယာဒီစိတ်လေးက100ပုံတပုံထောင်ဒီစိတ်လို့ပြောရဆိုရှယ်တို့က1000ပုံတပုံတောင်ဒီစိတ်လို့ပြောရင်1000ပုံတပုံပေါ့ဒါဆိုရှယ်ကအခုနေရာလိုက်တံမိုးလေးကိုတုံးပြီးတော့အကျယ်ဖြတ်မယ်ဆိုတဲ့ဟာလေးကိုရှင်ဆက်ရှင်းရအောင်အမှစနစ်တက္ကမ3နေရာလိုက်တံမိုးဆိုတာဒီကျေကူပြောလိုက်တဲ့ခုနေရာလားဆယ်နေရာလားဆယ်ဒီစိတ်နေရာမှာရှိရလားယာဒီစိတ်နေရာမှာရှိတာလားဆိုတဲ့ပုံစံလေးအကြတော့စနေတက္ကမ3မှာတင်သေးဒီ10နေရာမှာရှိတော့ရှယ်က10နဲ့မြောက်လိုက်တယ်။ဟုတ်လား10နေရာမှာရှိလို့10နဲ့မြောက်တာ။နှစ်လေးကခုနေရာမှာရှိတော့ရှယ်ဗာနဲ့မြောက်တာလေဆိုရင်တင်သေးနဲ့မြောက်လိုက်တယ်။3လေးဒီ10ဒီစိတ်နေရာမှာရှိရယ်10ဒီစိတ်ဒီဟိုအပိုင်းကင်းကဘာရှိမှာလဲဆိုရင်10ပိုင်းတစ်ပိုင်းဆိုတော့10ပုံပုံတစ်ပုံ။ယာဒီစိတ်4လေးကယာဒီစိတ်နေရာမှာရှိလို့ရှယ်က100နဲ့မြောက်လိုက်တယ်100ပိုင်းတစ်ပိုင်းဥပမာနဲ့မှာတိစ္ဆာသမ3396ကိုတဲ့အပိုင်းကိန်းနေတဲ့ဘယ်လိုမျိုးရှယ်တို့ကပေါ်ပြနိုင်ပါလဲဆိုရင်တိစ္ဆာသမ3396ကိုအဲ့ဒီမှာရှယ်တို့ကဒတမရဲ့နောက်မှာဂိမ်းတစ်လုံးရှိရင်ဒါကိုပြောတာဒတမတစ်နေရာဒတမရဲ့နောက်မှာဂိမ်းနှလုံးရှိရင်ရှယ်တို့ကဒတမနှစ်နေရာဒတမရဲ့နောက်မှာဂိမ်းလေး3လုံးရှိမယ်ဆိုရင်ဒါကိုဒတမ3နေရာဆိုပြီးတော့ရှယ်တို့ကပြောကြတယ်အဲ့ဒီမှာကလေးတို့ကဒတမရဲ့နောက်မှာရှိနေတဲ့ခြေတို့ကဂိမ်းအရေးအတွက်ကိုကြည့်ပြီးတော့အပိုင်းကိန်းပြောင်းတဲ့အခါမှာပိုင်းကြီးမှာ10 100 1000 1000ဆိုတဲ့ဂိမ်းလေးတွေပဲဒီခြေတို့ရှိရမယ်။ဒါတိဒတမ3939ကိုခြေတို့ကအပိုင်းကိန်းပြောင်းမယ်ဆိုရင်ဒတမရဲ့နောက်မှာဂိမ်းလေးကြည့်မယ်။ဒတမနောက်ကဂိမ်းကြီးဂိမ်း3လုံးဆိုတော့ဘာဖြစ်မှာလဲသူ။ဂိမ်း3လုံးဆိုရင်ခြေတို့က10ကိန်းနှလုံးဆိုရင်100ကိန်း3လုံးဆိုရင်1000ကိန်း4လုံးဆိုရင်1000အဲ့ဒီမှာဒါကိန်း3လုံးဆိုတော့ဒါပိုင်းကြီးမှာကျ1000လိုက်မယ်ရှေ့ကကိန်းကြီးအပြည့်ကိန်းဆိုတော့ဒါ7ကို7ပဲထားလိုက်မယ်တင်း1000ပိုင်း9ပိုင်းဆိုတဲ့အပိုင်းကိန်းလေးရသွားမယ်20ပိုင်း18ပိုင်းကိုတဲ့ဒတမကိန်းအနေနဲ့အောက်ပါအတိုင်းဖော်ပြနိုင်ပြီအဲ့ဒီမှာ20ပိုင်း18ပိုင်းကဒတမကိန်းနေနဲ့ဖော်ပြမှာဒရမဂိမ်းနေနဲ့ကလေးတို့ဒီအပိုင်းကိန်းကနေဒရမဂိမ်းကြောင်းမယ်ဆိုရင်ပိုင်းချီမှာ100ရာဖောင်တောင်းမယ်ရှိရမှာပြောတဲ့အတွက်ကြောင့်အချက်ကဒီမှာပိုင်းချီမှာ20ရှိတယ်ဒါဆိုအချက်က25ဒီ100ဆိုတဲ့အပိုင်းကိန်း100လေးကြောင်းနိုင်တယ်ပိုင်းချီကို9နဲ့ညောင်းရင်ပိုင်းဝေကိုလည်း9နဲ့ညောင်း15 85ဒီ85 100ပိုင်း85ပိုင်း85ကိုကျွန်တော်100နဲ့တွားစားလိုက်မယ်ဆိုရင်3ညာဒရမ85ဆိုတဲ့ဒရမဂိမ်းလေးရသွားမယ်ဥပမာလေး3ဒသမ11အပေါင်း30ဒသမ9အနုတ်6ဒသမ410ကဒသမဂိမ်းတွေကိုပေါင်းမယ်နှုတ်မယ်ဆိုရင်ကျေတို့ဒီဒသမလေးတွေကအပေါ်နဲ့အောင်တန်းတန်းလေးရှိနေရမယ်3ဒသမ21 3ဒသမ21 30ဒသမ9အဲ့ဒီမှာကျတို့30ဒသမ9မှာဟုတ်လား30ဒသမ9မှာကျတော့ဒီမှာပေးထားတာက3တော့ကျ30လေးဒီပဲ3ညာလေးဒီခုနေရာမှာရှိမယ်တေလေးက10နေရာမှာရှိမယ်ဆိုတော့ခုခုကြီးရေး10ချင်းရေး
ซรีเซซรีเซชิยิมเอตธรรมกินีตธรรมชิวิตั้นเนียมเอตเซตธรรมโกสุเลยตะโยโนกินียิมเอติโกเนเนเนปังเนาะสติติยิติมะ4สติตธรรมติติสุเลยกินียามเอหรอแล้วตธรรมกินีปังเนคามาอติตธรรมนี้ดิตุเยเนียมมาเลยโสอคีมาเลยตธรรมกินีดิตั้นเนียมเอအဲ့ဒီတဲ့ကဒီရဲ့နှုတ်မှာက6သရမ4105ကိုနှုတ်မယ်ဆိုရင်ကျတို့ဒီနေရာလိုက်တံမူလေးတွေကိုသူ့ရဲ့ခဏန်းအောက်မှာအစိမ့်လိုက်ရေးပြီးတော့ပေါင်းစည်းနှောင်ရှင်းလုပ်လို့ရမယ်။ကဲဒီတခါဒီရဲ့ကကလေးတို့ကိုသရမကိန်းကြီးနှောင်ရှင်းနဲ့ပတ်သက်ပြီးတော့ပြောမယ်။သရမကိန်းကြီးတွေကိုမြောက်တဲ့အခါမှာဒီရဲ့တို့ဒီပုံမှန်အတိုင်းပဲသရမကြီးတွေချုပ်သရမကိန်းကြီးမြောက်တဲ့အခါမှာသရမလေးတွေအပေါ်နဲ့အောက်တန်းနေကြမလို့ဘူး။ပုံမှန်ကိန်းကြီးတွေကိုမြောက်တဲ့အတိုင်းပဲမြောက်ပြီးတော့နောက်ဆုံးမှာဒီရဲ့တို့ဒီသရမဘဏ္ဍနီယာဖြတ်မလဲဆိုတာကိုပဲစဉ်းစားမယ်။ဒါတို့ရေကဒီနေရာမှာစနစ်ဆိုတဲ့ဂိမ်းလေးဒီဂိမ်းဒီတဏ္ဍမမမပါတော့စဉ်းစားကြမလို့အပေါ်မှာခွန်တဏ္ဍမ6925မှာတဏ္ဍမရဲ့နောက်မှာဂိမ်းလေးဘဏ္ဍလုံးရှိတယ်ဆိုတော့ရည်ကြီးလိုက်တော့ဂိမ်းလေး၄လုံးရှိတယ်ဒါဆိုရှယ်တို့ကဒါလေးကတဏ္ဍမဘဏ္ဍနေရာလေးဆိုရင်တဏ္ဍမ၄နေရာပေါ့ဒါဆိုကလေးတို့ရဲ့ရလာတဲ့အဖြေကိုရှယ်တို့ကတဏ္ဍမ၄နေရာဖြတ်မယ်ဘယ်ကနေစဖြတ်မှာလဲနောက်ကနေစဖြတ်မယ်ရတဲ့အဖြေဒီ6933939ဆိုတဲ့ဂိမ်းလေးဖြစ်မယ်အဖြေကိန်းလေးတွေကိန်းပြည်လေးတွေရဲ့နောက်ဆုံးမှာတဏ္ဍမလေးကရှိနေတတ်ပါတယ်။ဒါလေးတွေကိုရှယ်တို့ကပါတယ်ဆိုရင်ဖြောက်ထားခြင်းဖြစ်တယ်။တဏ္ဍမ၄နေရာရှိမယ်ဆိုတော့တဏ္ဍမရှယ်တို့ကကိန်းလေး၄ရုံးရဲ့ရှေ့ကိုဆိုကဲဒါဆို၃ညလေးဆိုရင်တနေရဒီ၃ညလေးဆိုရင်တနေရဒီမှာတနေရဒီမှာတနေရဘောင်း၄နေရတနေရ၂နေရ၃နေရ၄နေရဆိုတော့တဏ္ဍမ၄နေရရှိမယ်ဆိုတော့၄ရုံးလေးရဲ့ကိန်းလေးလုံးလေးရဲ့ရှေ့ကိုရွှေ့လိုက်တော့တချေတို့ရဲ့ကိန်းလေးဒီ62တဒမ3339ဆိုတဲ့အဖြေလေးကိုရရှိမယ်။မိကြီးငယ်3တဒမ6လေးကိုကြည့်မယ်။အောက်ပါတဒမကိန်းများကိုနေရာလိုက်တံပိုးများသုံး၍အကျယ်ဖြန့်ထားသောပုံစံဖြင့်ရေးပြပါ။နေရာလိုက်တံပိုးလေးတွေကိုတုံးပြီးတော့အကျယ်လေးဖြန့်ပေးရုံပဲနော်ရှေ့တို့က483တဒမ1မှာ4ကရာနေရာမှာရှိလို့100နဲ့မြောက်တယ်8က10နေရာမှာရှိလို့30နဲ့မြောက်တယ်3ကခုနေရာမှာရှိလို့1နဲ့မြောက်တယ်2လေးဒီတဏ္ဍမရဲ့နောက်မှာရှိတယ်10ဒီစိတ်10ပုံပုံတပုံဆိုတော့ရှယ်ကဒီနေရာမှာ10ဘိုင်းတစ်ဘိုင်းနဲ့မြောက်လိုက်မယ်နမခောင်းလေးမှာ3ညတဏ္ဍမ3ည7353ညမှာ3ညလေးကခုနေရာမှာရောရောဒီနေရာမှာထည့်ပြီးတော့ရေးသားခြင်းတော့မရှိဘူး3ညအမြောက်1အပေါင်း၃ညလေးဒီနောက်ထပ်၃ညလေးကဘယ်နေရာမှာရှိရော၁၀ဒီစိတ်နေရာမှာရှိတော့၃ညအမြောက်၁၀ပုံပုံတစ်ပုံ၈လေးကညာဒီစိတ်ဆိုတော့၈ into 100ပိုင်းတစ်ပိုင်း၃လေးကထောင်ဒီစိတ်ဆိုတော့၃ into 1000ပိုင်းတစ်ပိုင်း၅လေးက1000 into 1000 1000 into 1000ပိုင်းတစ်ပိုင်း၃ညလေးကချိုးပါလေတိတ်နေရာမှာရှိရော၃ညinto 3000ပိုင်းတစ်ပိုင်းဒါမဲ့ကျွားဒီမှာ၃ညလေးတွေကိုထည့်တွင်ရေးသားဖော်ပြထားခြင်းမရှိဘူးနံပါတ်၄အောက်ပါတဒမကိန်းများကိုအပိုင်းကိန်းများအဖြစ်ကြောင်းမှာအဲ့ဒီမှာရှယ်တို့ကတဒမကနေပြီးတော့အပိုင်းကိန်းကြောင်းမယ်55တဒမ329မှာတဒမရဲ့နောက်မှာကိန်း3လုံးရှိတယ်အဲ့ဒီမှာရှေ့ကအပြေကိန်းလေးကိုရှယ်တို့ကဒီတိုင်းပဲထားမယ်55နောက်ကကိန်းကိုစဉ်းစားတော့329မှာရှယ်တို့ရဲ့ကိန်းပြည့်ဒီ29ပဲရှိရဲ့ဟုတ်လားတဒမနေရာလေးကိုကြည့်တော့3နေရာဆိုတော့ဒီရှယ်ကကြောင်းလိုက်မယ်1000ပိုင်း29ပိုင်းဆိုရဲ55 1000ပိုင်း29ပိုင်းဆိုရဲအပိုင်းကိန်းလေးရရှိသွားမယ်ဒီတရမ633ညမှာတတမရဲ့နောက်မှာကိန်းလေးဒီ၄သုံးရှိတယ်ရှေ့က၄ကအပြေကိန်းဆိုတော့ရှေ့ကကိန်းပြည်တွေဆိုတော့ကိန်းပြည်တိုင်းပဲထားလိုက်တယ်နောက်မှာ၄သုံးဆိုတော့ကျော်ဘာဖြစ်ပါလဲဆိုရင်1000ဟုတ်လား၄သုံးဆိုတော့ကျော်ဘာဖြစ်ပါလဲ1000ဆိုတော့1000ပိုင်း600နဲ့မှာ3ပိုင်းဆိုတဲ့ကိန်းလေးရရှိ1000ပိုင်း600နဲ့မှာ3ပိုင်းဆိုတဲ့ကိန်းလေးရရှိသွားမယ်3ညတရမ3953မှာအဲ့ဒီမှာကျွန်တော်တတမရဲ့နောက်မှာဘယ်နည်းနေရလဲကိန်းလေး၄လုံးကိန်းလေး၄လုံးဆိုတော့ကျွန်တော်ဘာဖြစ်မှလဲဆိုရင်1000ပိုင်း53ပိုင်းဆိုတဲ့အဖြေလေးရရှိမယ်။ကဲနံပါတ်ကားဒီလေးကိုကလေးတို့ကစဉ်းစားပြီးတော့ဖြည့်ကြည့်မယ်။နံပါတ်3မှာအောက်ပါအပိုင်းကိန်းများကိုတတမကိန်းများအဖြစ်ကြောင်းပြပါ။ပိုင်းကိန်းမှာကျုပ်က4800 4858ကိုရိုးရိုးပဲဆုံး1000နဲ့သွားဆိုင်လေကျုပ်လိုချင်တဲ့အဖြေရပါပဲ။ကဲအဆိုချေကဒီနေရာမှာ1000ဆိုတော့အဲ့မှာပိုင်းကြီးဒီ1000ဆိုတော့တဏ္ဍမနောက်မှာ3ညအကြီးတက်လို့ရော3ညဒီ4လုံးတဏ္ဍမနောက်မှာကိန်း4လုံးရှိရမယ်ကလေးတို့ကိုပေးထားတာ5လုံးဒါဆိုရှယ်ကနေပြီးတော့နောက်ကနေစဉ်းစားမယ်4895နဲ့ကဲအဲ့ဒီမှာရှယ်တို့ကတဏ္ဍမကိန်းလေးတွေကိုဟုတ်လားအပိုင်းကိန်းကနေတဏ္ဍမကိန်းကိုပြားတဲ့အခါမှာပိုင်းကြီးမှာ10 100 1000နေရှိမယ်ဆိုရင်စားတယ်ဆိုရင်ဟုတ်လားရှယ်တို့ဒီစားမယ်ဆိုရင်ဘာဖြစ်မှာလဲစားမယ်ဆိုရှယ်တို့ရဲ့ကိန်းလေးကိုဘယ်ကိုရှိမှလဲဆိုဘယ်ဘက်ကိုရှိမယ်စားရင်ဘယ်ကိုရွှေ
ยาวเกินสุดเชลูกาพาลงมาเลยสุดยาวกูช่วยจะทำอะไรดีดีกูเชลูกี้วันนี้ด่ากันจะทำอะไรดีกันจะทำอะไรดีกูช่วยนี่จีสายเบื่อช่วยยาวเองยาวช่วยเกี่ยวกับมาตั้งวิลังวิลังสิทางกูอยากมาเสร็จมาเกี่ยวกับวิลีมาเราส่งมาจะทำอะไรดีสิ่งใดใดวิลังสิทางกูอยากมาเสร็จเนี่ยเอามาปั้นสิมาตั้งสู่เราต้องยาปั้นลงเนี่ยต้องยาลีลงสู่เราจะทำอะไรนี่ยาช่วยไหมอาตุเชว่าสร้างเพื่อช่วยมาสร้างเนี่ยที่เดียวจะต้องเพื่อช่วยเราที่เป็นกูช่วยไหมที่เป็นกับเพื่ออันนี้มาจากเราส่งว่าในช่วยไหมลีนี่ยาตัวเราจะลงนั่งลงตรงลงลีลงตัวที่เชื่อด้วยจะทำอะไรดีชื่อเยสิกูยาวตัวเราลีจะทำอะไรสิกูงานในสุดเลยที่นี่ยาวเลยนั่นแม่ข่าววีมาตรงกระเทาไม้ควันยานในมาชิบไปอันนี้มาโชว์ติงจาวาเลยตรงจะทำอะไรท่าท่าไหมแต่ทางวันคนนี้อาชีพไปมาสร้างนี่แล้วที่เดียวจะจำแต่มาดีกว่าเป็นช่วยไหมตรงนี้ยี่เดียวเป็นน้องบาร์เลยแต่ทางสุดตรงลงสุดแต่มาตรงนี้อาช่วยเนาะแต่เนี่ยตรงนี้เชื่อด้วยแต่มาดีที่คนยี่ชีกูยาวตัวเราพัชมาเลยชีมาตรงนี้ชีนี่เนาะตรงแต่มาคนตรงนี้ชีสุดเลยแต่มาเก่งนี่อาชีพตัวไหมนักสร้างอาวัยนักสร้างจะไปมาเชื่อรู้กันไปที่กูจะเสียดียาที่เอาเส้นสายเนาะนักสร้างอาลีลีเตียไปที่กูลีเนมยังอีไปวีกูเลยลีเนมยังตัวแต่ยาไปชิสเซนมาลีไปไอ้มาชิสเซลีชิสเซลีก็ได้รู้ดีเอามาไปที่จีโร่แต่ยาสุดต้องงานนั่นล้มแต่ทำนั่นนี่ยาช่วยเพื่อกูช่วยไม่ตัวแต่ทำน้ากันนี่ช่วยชีกูยาวตัวต้องงานแต่ทำชีลีสุดเลยชีลีกูยาวไปแกน่าจะนี่กันเชลูกันชิไม่สเตอร์ไปมาแต่ได้รู้แต่ยาชิเนตัวซาดีมาเปียบเอาเอาล่ะอันนี้มาจากเตยาอาจจะใช้ชิการีไปที่เตยาจังหวัดมายาโรดเชลูดีแต่ท้าวชิเนตวาซาจีบะแต่ท้าวชิเนซาเลขามาเชลูดีไปที่กูแต่ท้าวที่อย่างลูรุยาโรเชียนยาวเตยานะสังอ่ะไปวีกูและเตยานะสังอ่ะเนี่ยมั้ยแต่ท้าวไม่ท้าวต้องว่าคนละสังอ่ะไปไปที่มาเชลูดีแต่ท้าวต้องยาวีลีลงสุดแต่ทำลีนี่ยาช่วยน้ามาแต่เนียนเนียต้องเนียลีนี่ยาสิลีเอชิกูยาวตัวโรอันนี้มาเชลูกาพายามาเนาะเตยานะสังอาสูเนาะแต่ท่าเขาล่ะแต่ท่าเราจะได้มาต้งนี่อาชีมาเนาะต้งนี่อาตัวเชลูดีจะได้มาต้งคงอาสูเลยทีเดียวไหมในเมื่อที่เอาบาดูกูชิมาทีนี้มาจะรีดูดีกันจะได้มาจริงดีดีปังเมย์นงเมย์ยองเมย์ซาเมย์เขาล่ะอันนี้มาที่เชลูกาในเมื่อการจีรีเนี่ยในเมื่อการดีกูชินจ้าเจเนี่ยชิจะชอบจะได้มาต้งอาคงกูเชื่อว่าคนเนี่ยซาเลยอาคามาอาปายเก่งกูเชื่อว่าจะได้มาเก่งดีดีกูซาเลยอาคามาอาปอมาจะได้มาเก่งดีชัวไออาปอมาตะขาเลทูท่าไปยามเลยสันนี่จะได้มาต้งคงต้งคงซาไลเดียคามาเชื่อพายามาเลยสันนี่จะได้มาต้งคงสูเลยซาเลยลียาเลยเปียดเลยไอมาเชื่อรู้กันที่มาสันนี่จะได้มาต้งคงกูอยู่ได้ดีต้งยาจะได้มาต้งยาคนตีลีกูเชื่อกับพานเนี่ยสามมาเลยดูต้งยาจะได้มาเจ็ดคนเนี่ยสามมาต้งยาจะได้มาต้งยาคนติลีกูเชื่อสามมาดีต้องยาจะได้มาติดคนเนี่ยสามเองอันนี้มาจะไปที่มาค่ะซาได้ขามาจะได้มาซาละเกินดีซาเกินดีจะได้มาเชื่อในรูมียาเราเชื่อค่ะเกินดีจะเอาไหมเกินดีจะเอาชาวพะโลมาเลยเสียทางตรงเนี่ยยาวตัวจะได้มาหนามาหนึ่งยาวตัวพันเนี่ยยาวมาเลยเกินดีดีเชื่อเชื่อเตียเนี่ยยาวชาเลยไหมอ่ะปอมาเลยเตียเนี่ยยาวอีย่ากูช่วยดูเดียวเลยพันเนี่ยยาวช่วยมาเลยเตียตัวหนึ่งยาวช่วยที่เชื่อด้วยเกินดีดีเอากระสักคนเชื่อตัวไหมอปอมาเลยนันยาช่วยเราต้องยาจะทำมาต้องยาคนติดลิสุเนาะนันยาช่วยเราคนจะทำมาติดลิสุเลยกินนี่ยาตอนไหมถ้าเธอคนจะทำมาติดลิสุสักคนเนี่ยสาวเราต้องยาจะทำมาลิ้นเนี่ยอันนี้มาจะได้รู้ดีต้องยาจะทำมาลิ้นเนี่ยสันนี่จะทำมาต้องขู่พะโล้ปีามาเลยเนาะปังปีได้ยังไหมนั่นแม่หน้ามา 1.57 อีดู 3.19 ดูไปต้องยาจะทำมางาเฉยๆอันนี้มาเลยที่เชื่อรู้กันพะโล้มาเลยจะทำมางาเอคนเยี่ยมยาเอาล่ะจะทำมาปัญญาพิจารณาได้จิตธรรมะเราเน้ามาจะทำมาจันยาสุโรจันยาพิจะเสจธรรมะงาต้องธรรมะติโกนิจะทำมาปัญญาเลยอามาถวายต้องเนี่ยจะเสจธรรมะงาเยต้องธรรมะติโกนิเนี่ยเราจะทำมาปัญญาพิจารณาได้จีไหมปงมาในแม่สามอย่างเชลูกะอะไรมาต้องธรรมะติโกนิดีธรรมะต้องนี่ยาจะเสจธรรมะงาดีเอามาธรรมะจันยาสู้วังธรรมะลีนิยาพิจารณาไม่เชลูกะอาจารย์ลีนี่อาเปลี่ยนเมโซเชโรดีกันได้รู้ยาเอทีกันต้องเชื่อตรงจะมางาเตช้าต้องน่าสุเอทีบาลีต้องน่าดีเอาล่ะอันนี้มาเชโรกับเชลัยดอตเนียนเนียต้องเนียลีนี่อาสุโรงาเอชียาวดอต้องเชื่อตรงจะมางาเตช้าถ้ากูเชโรกับพันเนลาสามาเลยสุยงาเอชิเชชเนลาสามาต้องเชื่อตรงจะมางาเตช้าต้องเชื่อตรงจะมางาเตช้ากูดิเชกับพันเนสามาเลยสุยงาเองาจะมาเอาล่ะต้องน่าจะมา
คไอ้ที่มาเชื่อกับป้ายที่มาต้องงัดธรรมะงาเชื่อชินเนี่ยล่ะสาวเอ้ป้ายที่มาเชื่อว่าธรรมะเกี่ยวกับนี่เนาะซาลูมีอะไรที่เชื่อป้าลูมาเลยตัวน้ามาแต่ถ้ามาหนามาเก่งตรงๆเก่งที่เพียงเราตัวเชียร์ปานเนี่ยยาวมาเลยสุดแต่ทางเนี่ยยาวไหมอโปเลยแต่ทางเนี่ยยาวยาวอีเชียร์ว่าพาลงมาเลยสุดยาวช่วยยาวช่วยไม่ตัวชาติมาแต่ทางสุดหรอช่วยได้ตัวเอามาจากยาวช่วยตัวตรงนี้อ่ะช่วยหรองั้นอ่ะเสียเสียไหมอโปมาก็ตรงนี้อ่ะช่วยหรอที่มาหนามยาวช่วยตัวเชียร์ที่มาตรงนี้อ่ะช่วยได้ก็ตรงนั้นตรงทางงั้นอ่ะแต่เสียช่างกูงั้นอ่ะเสียเสียเนี่ยสาไลเดียสุดเชื่อรู้จริงเนี่ยที่เดียวตัวไหมเก๋เราจะเข้าใจในอันนี้กันเนาะแต่ถ้ามาเกี่ยงกูนั่งชิงชิงเกี่ยงที่ชิงชิงนั่งชิงชิงเนี่ยอภัยเกี่ยงที่ชิงชิงนั่งชิงชิงกูก็ได้รู้พี่รู้นั่งจะรู้ไปแต่ถ้ามาเกี่ยงที่มาเลยเป็นเกี่ยงกับปูจีเลยเป็นเกี่ยงกับเงี้ยดิเงี้ยอะไรส่วนที่เชื่อกันนั่งชิงไหนเนี่ยแต่ถ้ามาเอาตรงแต่ถ้ามาเกี่ยงที่กูนั่งชิงไม่สุดนั่งชิงรู้เนี่ยแต่ถ้ามาเกี่ยงนักผู้ใหญ่แต่ถ้ามาอเมริกูอัฐเอาแต่เดทาบีดออันนี้แต่ถ้ามาเกี่ยงที่เนี่ยเราเว็บไปส่งงานนี่ทราบอยู่เนี่ยไปกูเนี่ยดูเป็นนั่งดีๆได้นั่งชิงได้ไหมปฐมาอุดมเชลูดีตรงปฐมาเนติดตรงเย่ตรงปฐมาเนชิตรงปฐมาเนติดตรงเย่ตรงปฐมาเนชิกูนั่งเฉยไหมตรงปฐมาเนติดตรงเย่เชลูกาตรงปฐมาเนชิกูนั่งเฉยเนี่ยอะคามาเอาล่ะเชลูกาที่มาเล่าเว็บไปตัวเจ้าที่ไปกันที่ซาบิโอที่ดูมิวเชว่าเชียร์ทูทาร์ได้ในตัวไหมเนาะย่ากางส่งเนี่ยดีนั่งส่งอาจารย์ที่ไปกันที่ซานั่งเฉยไหมที่มาเลยตรงที่มาเลยตรงแล้วเชก้าที่นี่อะมาที่นักพูดดีเพื่อนที่เดียวกันเชื่อโจรมียาเดียวที่มาเล่นเน่ที่มาเล่นเน่เกที่มาลาบีที่มาเจที่มาเชอาจจะที่เชื่อเกที่มาที่กันนั้นยาจีเยสุรอต้องแต่ทำเนี่ยสิทธิ์ปัจเจมาเลยสุนีกรีธาท่านปูจีบาเบต้องแต่ทำเนี่ยเจต้องเถอะปูบีโอจีบาเบสุบีโอที่เชื่อรู้อัจฉริยะไหมอุปมาเนี่ยมาต้องแต่ทำเนี่ยเจต้องเยเลยต้องแต่ทำเนี่ยเจตัวกูนั่งเฉยไหมถ้าดูเชื่อข้างโซน่าได้ไหมที่มาต้องที่มาต้องแต่มาดีดีเจเนียทำไหมที่มาเนี่ยที่มาเนี่ยที่มาเจที่มาเจอันนี้มาจะเรียกว่าอุปมาต้องแต่ทำเนี่ยเจต้องเอามาต้องแต่ทำเนี่ยเจดีน้ำมาชอบพามามาปาเราพาเทมาต้องยาดีเทไปจากอุปมานั่งเฉยค่ะมาต้องนี่ยาจีนีรอนั่งเฉยเสียอายต้องแต่ทำพัชมาเลยสุดเนี่ยเจต้องสุดเลยเก่งอ่ะปูจีจังตัวยามะธรรมะเกณฑ์ยีกูนั่งเฉยเนี่ยอาคามะธรรมะอเมย์เลเวมันเลียรูเกณฑ์ด้วยอะไรนั่งเฉยอย่างนี้มาดูนี่เนาะเกณฑ์ด้วยด้วยดีที่นั่งเฉยไหมเด็กมาดูนี่เลยเกณฑ์ด้วยดีที่นั่งเฉยไหมอันนี้เกณฑ์เนี่ยมาปูจีเนี่ยขนาดบาดเนี่ยธรรมะเกณฑ์อ่ะปูบีโอจีเนี่ยเช้าที่นี่มามาดูนี่เลยเกณฑ์เนี่ยที่นี่มาด้วยเนี่ยอันนี้มาต้องการจีโรเช้าก็พี่มาเนี่ยต้องธรรมะเนี่ยเด็กต้องสูเลยธรรมะเกณฑ์เนี่ยปูจีบาดเนี่ยสูบีโอที่เชื่อรู้ที่ดีอย่างไหมเกณฑ์ที่เงี้ยต้องธรรมะเดียต้องเสกุลธรรมะงาเสียชาวเอเดียต้องเสกุลธรรมะงางากูมาเชื่อว่านั่งชิมเองมาดูนี่แกเกณฑ์ดีที่ชาวเนี่ยงามาอันนี้มาชาวสุเลเกณฑ์ดีกับปูจีรอเดียต้องเสกุลธรรมะงาเสียชาวกับปูจีบาลีสุเลที่นี่ยากกว่าไหมนั่นหมายความว่าต้องงาธรรมะต้องงาต้องงาชาวเนี่ยต้องงาธรรมะต้องงาชาวเนี่ยต้องงามาที่เชื่อรู้นั่งชิมเองอะคามาต้องงาธรรมะต้องงาต้องงาชาวเนี่ยตรงนี้จะทำมาตรงนี้ช่างนี่ตรงนี้มาไหนสิเนาะทีนี้กูดีแต่มาดูเลยท่านเลยทีนี้อะไรมาเชื่อรู้ดีดอกตรงนี้จะทำมาตรงนี้ช่างนี่ตรงนี้ก็ปูจีบาลีสูบีเอาเชื่อรู้อะไรดีอย่างไหมตรงนี้จะทำมาในวิชาสี่เอตรงนี้จะทำมาในวิชาสี่มาเลยดูดูเวชสี่เอตรงนี้สี่เอตรงนี้จะทำมาในวิชาสี่สูเลยเก่งดีก็ปูจีบาลีสูเลยอะไรดีอย่างไหมนั่นมันเนี่ยเอาป่าแต่ละมาเกี่ยมมาอจีตรงเกี่ยนี่อันนี้ตรงเกี่ยงูยีป่ะทีนี้การเชื่อว่าเกี่ยนี่ตรงลงนั่นใช่ไหมวันพ่ายวันศิโรวันวันพ่ายศิโรวันเอาเชื่อการยีได้ไหมวันพ่ายวันศิโรวันสุดเลยเกี่ยนี่เย่วันพ่ายศิโรวันสุดเลยเกี่ยนี่เย่วันพ่ายวันวันวันสุดเลยเกี่ยนี่มันนั่นใช่ไหมปัตมาลงนี่ดีจูนี่เลยเกดีมาเจดีมาตรงนี้ดีมาเจอาจจะเชื่อการดีนี่มาที่เกี่ยนี่ดีว่าตรงนี้ตัวเจได้จากทารีก้าพัฒน์มาเลยตัวอันนี้ตรงเกี่ยนี่ตัวไหมดีมาเจเจตัวพยายามที่ตรงเกี่ยนี่เชื่อในสิ่งที่ไม่อยากดูสักทีไม่สุดเลยตรงนี้เจอาจจะตรงนี้เนี่ยเจมาที่เจสุดเลยเกี่ยนี่กันจีรอเจจะทำมาเจเจเจสุดเลยเกี่ยนี่ดีอาจจะตรงเกี่ยนี่ดีรอเจจะทำมาตรงนี้เจสุดเลยเกี่ยนี่ดีอันนี้ตรงเกี่ยนี่ไหมเกออะตุกะลีรูกะนะแมขาเวกูเลติเชกูซินซาเดปงซันลีไดซินซาปิยอผีจีดาหยางเนาะนะแม3อ้าวมารูกูเงเซนจีไดสีบาเกดีมาเลอะดิไดเมซอนาเชรูกะเกนี3ลงชะยีเมยีบี้เยขามาจูมะตุนีเยเกนตวยเยดีไนจีบิรอเบเกงะอะจีซงเดเนอะซ้อยซวาเงเซนจีไดอะเงซงกะนีอะจีซงดีกูสินเปยามะ
ทีนี้ดิเชก้าตารุตมีโรโกอัชันตองอปังเกนี่จะทำงานเกมยาสูเรกังสิวีเอามาจะทำงานเกงานี่อปังเกนี่ดิบรูจาวามาเลยอปังเกงานี่จะทำงานเกมีจังเนี่ยมีมีเหแต่มาเกณฑ์นี้ดีกูเชื่อว่าประตูมีนั่งเชียร์มาเลยสุดเลยจังหวะนี้เนี่ยประตูเดียวติน่าไปเกล้าพี่เต้ที่เชื่อวิดีโอฟังดีกูที่เนี่ยมาไว้จะน่าฟังไหมเช่นบีบีดอที่ชูบีจ่าเลยก็ได้รู้อารมณ์กูเชื่อว่าทุกเรื่องที่สุดดีสบายเลยน่ารำเมื่อติเงี้ยสารีมาเชื่อว่าเป็นดีจ่ามาไหม